ติดอยู่หั่นนะ ระวังให้มันเงี้ยงมันติด ติดนี่แหละ ก็สิเอาออก แม่น้ำบางบาลนะครับ มีอะไรดีๆ เยอะ ตัวบนนี่ปักจึกเลยเด้นี่ หักบ่ หักเลย แล้วก็มันออก ดึงออก ปล่อยให้มันตีสายมันก่อน หักออก ถือว่าตัวใหญ่บ่นี่พี่ พี่ถือว่าตัวใหญ่บ่ บ่ใหญ่ นี่ยังบ่ใหญ่อีกเห็นบ่ บ่ ต้องจับ หักหมด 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 อย่าไปจับหาง หักเงี้ยงเลย สิซิดเฮาบ่ บ่ หักมันถึงแรงมือนะ หักสองเงี้ยงเลย อย่าให้มันปัก บ่ถนัดว่ะ โอ้ ขาดเลยฮะ เนี่ยปากเอาเมื่อกี้ ใส่ นี่มันกองขาดเลย ดึงออก ดึงออก ออกแล้วนี่ ดึงขาดเลย มัด สิโดด โดดปั๊บเลยเด้ มัดหางสิคุณ มัดใส่ก็ได้ละ เอาเกี่ยวไป เนี่ย เอาเนี่ย โอ้โห นู่นน่ะ ปลายังพุ้นน่ะพี่ พุ้นน่ะ พุ้นน่ะ ปลาสูดบ่ บ่ธรรมดาเลยอยู่พุ้นน่ะ มันก็อ้าปาก นี่ก็ตัด มันตัด ขาดเม็ด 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 กัดมือ เก็บไปเบิ่งเด้อพี่ใหม่ อิหยัง วิดีโอนี่ สิไล่ใส่ซีดีให้ บ่อ้าปาก บ่อ้าปาก แสดงว่าถ้าเฮามา มันสิหลุดออกบ่นี่ บ่หลุด น้ำขึ้นเนาะ ถ้าบ่เอาขึ้นมันเป็นหยังได ถ้าขึ้นมันต้องเอา ถ้าบ่เอาขึ้นนี่ คันบ่เอามันสิเป็นใด มันก็ออก มันคือออกได้ มันมีพิษสนาม มันมี มันมีอันนี้ เอาขึ้นมา เอาไป เอาไป ยังขาด ยก โอ้ ดึงออกได้มั้ง ผมว่าน่ะ ดึงออกเลย มือผมนี่ เดี๋ยว เขาไปยืมพกเพิ่นเลย น้ำพัดแฮงบ่พี่ มันยังตึกๆ อยู่บ่พี่ เกาะ ปล่อยแล้วบ่ ยัง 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 เอา ยังอยู่นี่ เชือก มือคนเหรอ นั่นน่ะ เกาะ ไปได้วะ เออ ปลส. มาเอาเด้อ